로보 어드바이저 쉽게 설명드립니다. 심장이 없는 양철 인간이 투자하는 것입니다. 로보 어드바이저는 로봇 자문가라는 뜻이죠. 금융에서는 알고리즘, 빅데이터를 활용해 투자자의 투자 성향이나 목표 수익률 등을 분석하고 그 결과를 통해 투자 자문, 자산운용 등 온라인 자산관리 서비스를 제공하는 것을 의미합니다. 투자는 이론뿐 아니라 심리적인 요소도 굉장히 중요한 영역입니다. 예를 들어 주식 투자를 할 때 가장 속상한 상황 중 하나가 두려움이라는 본능이 조절이 안 될 때입니다. 유망해서 산 주식이지만 갑자기 떨어지면 무서워서 손절한다든지, 남들이 지금 안 사면 너만 거지 되는 거야 라고 겁줘서 고점 매수를 한다든지, 여러 문제가 감정에서 발생합니다. 하지만 로봇은 감정이 없죠. 그렇기에 보다 데이터에 기반한 솔루션을 제공합니다. 그뿐 아니라 서비스를 제공하는데 사람의 개입이 최소화될수록 수수료 같은 비용이 줄어들게 되어 접근성이 좋습니다. 다만 돈의 흐름은 항상 사람의 욕심과 함께 가기 때문에 로봇이 얼마나 좋은 수익률을 낼 수 있는지는 지켜봐야 합니다.